있다고? 나이스! 강도다리인데? 강도다리 나이스! 여기서 잡았어. 잡았어. 강도다리인데? 오! 강도다리인데? 와. 강도다리 커! 아, 해먹자. 오늘은 파티다 파티. 강도다리랑. 이리. 와이. 야, 우리 방송 안 껐잖아. 나 한번 접었어. 아, 크네요. 여기 보세요! 인증사용 주세요. 보여. 빨리 펴. 아! 야. 여기한테 걸려 버렸다, 이거. 괜찮아, 사이즈. 몇 자 될 것 같냐? 한 4자 5자 되지 않을까? 한 5자 된 것 같지? 야, 요거. 아니다, 이거, 형! 나는 강도다리 맞잖아. 돌가려면 돌기나 있어, 지금. 강도다리 맞잖아. 5자 정도 된 것 같아. 아, 이게 한 마리 나왔네. 6짜리 한 마리. 짜리. 아, 한 마리 나왔네. 26짜리 하나, 강도다리 하나 나왔습니다.
한 마리 더 있습니다. 강두다리네. 다 있거든요. 비가 많이 왔잖아요, 여름에. 그래서 그러면 다른 데도 지금 눈 오겠는데요. 오메, 오씨, 기어가겠네 오늘 집에. 한 10시간 걸릴 것 같네요. 큰일 났네. 와. 오, 맞다. 이거 황어인가요? 황 선생? 주주님, 이거 황어 맞죠? 오, 음에 황 선생이죠? 아이고 이게. 두다리가 아니고 황 선생이 왔네. 아이고. 아, 이거 무슨 환승생선만 나와. 와, 사이즈 엄청 크다. 와, 황어, 와, 사이즈 봐요. 와, 씨.
장난 아니네. 몇 자야? 6자나 되는 것 같은데요. 와, 황어 사이즈 봐. 와, 장난 아니네요. 아, 도다리 나와야 되는데 황어가 나오네요. 와, 사이즈는 크네요. 또 황어야? 야, 한 마리 올라왔네. 와, 사이즈 대박입니다. 와, 강도대 20. 아, 4자 한 마리 더 올라왔어요. 4자. 야, 이수입니다. 이수. 와, 4자 이수. 야, 손맛 좋네요. 와, 황어인 줄 알았어요. 근데 도다리네. 와, 씨. 네, 좋아. 야, 사이즈 강도다리 사이즈 좋네요. 야, 4자.